ఈసారి ఒక డిఫరెంట్ శారీతో మీ ముందుకు వచ్చేసాను. ఇదేంటంటే ప్యూర్ క్రేప్ మీద బ్రష్ పెయింట్ అండి. మన హ్యాండ్ తో ప్యూర్ క్రేప్ మీద బ్రష్ పెయింట్ వేయించాము. ఒక కస్టమర్ రిక్వైర్మెంట్ అండి, బ్రష్ పెయింట్ కావాలి, ఇదంతా పళ్ళు పాటు వేయించాము. చాలా నీట్ ఫినిషింగ్ వచ్చింది. మీ దగ్గర చూసుకోవచ్చు. ఎలాంటి పెయింటింగ్ వర్క్స్ అయినా మనం చేస్తామండి. ఇది పళ్ళు ఇక్కడ వచ్చేసరికి చెస్ట్ పార్ట్ దగ్గర వస్తుంది ఈ ఫ్లవర్. నెక్స్ట్ మొత్తం అండి మీరు చూసుకుంటే చాలా అంటే చాలా బ్యూటిఫుల్ గా ఉంది. ఈ ఫ్లవర్ డిజైన్ అనే కాదు, ఒకవేళ మీకు రాధాకృష్ణ బొమ్మలు కానీ టెంపుల్ ఏదో ఒకటి మీ ఇష్టం అని, డాల్స్ కానీ ఎలా కావాలనుకున్నా సరే, ఏ టైప్ కావాలనుకున్నా సరే మనం చేసిస్తామన్నమాట. కొంచెం టైం ఇస్తే చాలు మనకి. ఇది అయితే ప్యూర్ క్రేప్ గోల్డ్ కలర్ మీద చేసాము. దీనికి బ్లౌజ్ కూడా ఇలా చేసామండి. చాలా బాగుంది, ఫినిషింగ్ అయితే చాలా బాగా వచ్చింది. బ్లౌజ్ వచ్చేసరికి బ్యాక్ అండ్ బోత్ ద హ్యాండ్స్. సో మీకు కూడా ఇలా ఎవరికైనా పెయింటింగ్ వర్క్స్ కావాలనుకుంటే